看了 Day6 引渡云的一天，才知道什么是钓鱼佬的自我修养。2点47还没叫，引渡云已经起床，眼屎都没睡出来就洗脸刷牙出发海钓。别的爱豆忙着汉江约会会所联谊，但引渡云一片痴心只为捞鱼。物欲没有，爱情没有，但钓鱼不可辜负。哪怕 Day6 老来翻红，每天忙着巡演，引渡云宁愿少睡点，也要想方设法挤时间。새벽 2시 반에 저러고 있는 거 아니야? 지금 뭐 하시는 거예요 지금? 지금은 오늘 이제 갈住着首尔200多平的豪宅，然而引渡云家和冰箱都空空如也。与此同时，钓鱼器具倒是摆满一个房间。综艺引渡云不上钓鱼节目，他统统参加。钓鱼比赛没人邀请引渡云，也是直接不请自来。平常营业美照0张，但钓鱼纪念照无数，并且和所有钓鱼佬一样，逢人就说自己钓到的那条1米大鱼。97.5짜리 부실이. 와. 거의 나래만한 거죠. 아 거의 나. 낚시는 진짜 자부심 있습니다. 저는 진짜 낚시 괜찮게 합니다. 진짜 좋아하시는구나. 저 완전 전문 건데. 因为钓鱼，引渡云已经成为海产专家，什么鱼用什么饵，什么章鱼用什么竿，引渡云全部倒背如流，运用自如，理论知识满分了，实践自然也不落下。所以近年来，引渡云四处闪现，走遍韩国乡下，只为钓到清新的他。 낚시는 뭐 거제, 통영, 완도, 뭐 서해 다 가봤네요 진짜. 这么精彩的视频，当然要配一杯奶茶，边喝边看。我发现一个便宜的平台，奶茶咖啡0.9就能买1杯。最近我都是靠闲鱼省钱，神券真的特别省。吃喝玩乐，我先推荐闲鱼，闲鱼真的太神奇了。准备好鱼竿鱼饵就生意。今天引渡云也是大包小包拖车出行，开车2小时到达海边，只吃个巧克力棒就开始奋战。涂防晒，引渡云大手随便搓几下，鱼竿绑线他倒是手口并用，一丝不苟。因为正是小章鱼的季节，引渡云准备钓它个100只，自信满满，只因作战计划已经详细部署。 하늘을 달린 애기 그런 채비가 있거든요. 그 친구를 이제 계속 흔들어주는 거예요. 톡톡톡톡톡톡톡톡톡 하는데 쭈꾸미가 탔을 때 무게가 완전 다르거든요. 딱 그때 이제 쭉 뽑으면서 이제 감으시면 쭈꾸미 머리 애가 타고 있을 겁니다. 不过刚钓上引渡云就经历了钓鱼人的3大错觉之一咬钩了，从喜不自胜到痛定思痛，引渡云花了2分钟，完了他就再次调节陈子，目光炯炯，面色凝重，势必要夺回属于他的一切。当然这次大海没让他失望，10分钟内就让他钓到心心念念的小章鱼。一胜之下，引渡云感觉来了，火力全开，源源不断钓了几十只，还有意外之喜，乌贼上钩。所以3小时引渡云保持这个姿势，嘴里一直打着节拍，念着咒语，浑身上下充满着喜悦的氛围。 1시간 동안 똑같은 걸 해도 재밌구나. 진짜 너무 재밌어요. 와 이거 맛있다. 야, 진짜 100마리 잡겠다. 근데 왜 촘촘촘 왜 하는 거예요? 아 이게 낚시하다 보면 그 주문이 계속 걸려요. 약간 그 뭔가 치즈 완전 두꺼운 치즈가 늘어나는 그런 느낌. 뭔가 그 잘했어. 钓起鱼来，引渡云已是分不清时间和度啊！直到5小时后，船长喊他吃饭，他才吃上自己钓的小章鱼泡面。吃完了，不出意料又继续钓鱼去了。8小时一晃而过，而引渡云笑容不减，满载而归的幸福就是这么朴实无华。 아 이 정도면 진짜 선전했다. 네, 확실한 제 이 감각이 살아있기 때문에 저는 진정한 낚시꾼이라고 생각합니다. 装好这堆战利品，引渡云再次上路，自己吃不完，他就开车5小时送家人朋友，精神抖擞不嫌累，只有丰收的喜悦。可能这就是钓鱼佬的自我修养吧。